މި މުބާރާތުގެ ތެރޭގަ އުޅޭ އިރުގަވެސް މިވެސް އިޖްތިމާޢީ ގޮތުން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ފައިދާ ކުރާ ކަމެއް. މުބާރާތުގަ އުޅޭ އިރުގަވެސް އެކި އެކި ސްކޫލް މަދްރަސާތަކުގެ ދަރިވަރުން އެއްތާކުން ބައްދަލުވުމާ، ރަނގަޅު ރަޙްމަތްތެރިން ލިބުމާ. އަޅުގަނޑުމެން ކުޑައިރު މުބާރާތުގަ ބައިވެރިވި އިރުގަ އޭރުގެ އެކި އެކި ސްކޫލްތަކުން މުބާރާތުގަ ކިޔަވަން އައިސް ތިބޭ ދަރިވަރުންނާ އަޅުގަނޑުމެން ބައްދަލުވެ، އޭރުގެސް ރަޙްމަތްތެރިން މިހާރުވެސް ރަޙްމަތްތެރިން. އެއީ ޤުރުއާން ކިޔެވުމުގެ ދާއިރާގަ އުޅޭ މީހުން އެކަކު އަނެކަކަށް ފަރިތަވެ، ރަޙްމަތްތެރިވެ، ގާތްކަން އުފެދުމަކީ ވަރަށް ބޭނުންތެރި މުހިއްމު ކަމެއް. އެހެންވީމަ، ސްކޫލްތަކުގެ ދަރިވަރުން ވެސް މި މުބާރާތުގެ ތެރޭގަ އުޅޭއިރުގަ، އެމީހުންގެ އުމުރުފުރާގެ ހަމަ މި ޢިލްމުގެ ބައިވެރިންނާ ގާތްކަމާ، އަޚުވަންތަކަމާ، ރަޙްމަތްތެރިކަން ގާއިމުކުރުމަކީ ވެސް ހަމަ ވަރަށް މުހިއްމު ކަމެއް އެއީ. އެހެންވީމަ ތިޔަ ލޮބުވެތި ދަރިވަރުންނަށް ހިތްވަރުދޭ ކަމަށް، ބެލެނިވެރިން ތިޔަބޭފުޅުން ތިކުރައްވާ ބުރަ މަސައްކަތްތަކަށް ވެސް ހިތްވަރުދެން. ތިޔަބޭފުޅުން ތިކުރައްވާ މަސައްކަތް އިންޝާﷲ ގެއްލެނިވެގެނެއް ނުދާނެ. ތީ އެންމެ ހެޔޮ މަސައްކަތް، އެންމެ މާތް މަސައްކަތް. ޤުރުއާނުގެ އަލީގަ، ޤުރުއާނުގެ ހިދާޔަތުގެ ތެރޭގަ ދަރީން ތަރުބިޔަތު ކުރުމުގެ މަސައްކަތަށް ވުރެ ވަކިން ބޮޑު މާތް މަސައްކަތެއް ނޯންނާނެ.